Kendriya haphangni labour law bad khlainani sanmungo swrangsalo hakotorni kaisa trade union ni bwkhaktwi kaisa dormogot ringjakha. A dormogot joto hakotor bai baksa khe hasteo bo nukjakliya. A bon manyani bagwi hasteni lukurokno hambai yapharkha Pradesh BJP. Swrangsalo BJP Pradesh tang bedego kokthum panda khlaiwi Pradesh BJP ni tangphang Tapas Majumdar saklaikha, agini kahai kheno swrangsalo hasteo malkhung thangphai khlaimani nukjakha. Haphar deramungni bisingtwi phano lukurok lama rogo nokhormani nukjakha. Bo teibo saklaikha, bazarni simi romwi school, college, office rok jotono khulokjak tongmani. Kokthum pandao Pradesh BJP ni tangphang teibo saklaikha, bisi brum brumni kahai khwna joto hakotor bai baksa khe hasteo bo Pradesh BJP ni luaijimung bai Guru Purnima songsajaknai. Abono rwgwi BJP ni naikolnairok nok nogo thangwi okra chakrarokno borom rwnai. যে সরকারি কর্মচারী যারা আছে, তারা যদি অফিসে না আসে, তাদের ডাইস নন করার ঘোষণা সরকারিভাবে করা হয়েছে। তো কেরালাতে তো তাদেরই সরকার, তাদের সরকারই এই বন্ধকে সাপোর্ট করছে না। বর্তমান ভারতবর্ষে আমরা দেখছি যে 2014 সালের পর থেকে আমাদের দেশের যশস্বী প্রধানমন্ত্রী নরেন্দ্র মোদীজি ওনার জনমুখী প্রকল্প, ডেভেলপমেন্ট কর্মসূচি এবং প্রতিনিয়ত আমাদের দেশের প্রান্তিক যারা শ্রমজীবী, যারা গরিব মানুষ আছেন, তাদের ডেভেলপমেন্টের জন্য প্রত্যেকটা প্রকল্প, সমস্ত অংশের মানুষের জন্য অসংখ্য যোজনা এনেছেন এবং মানুষ আন্দোলন করতে হয় না। শুধুমাত্র আন্দোলন করে, মানুষকে বিভ্রান্ত করে, দীর্ঘদিন ধরে যারা রাজনীতি করেছে, মানুষকে বোকা বানিয়েছে, সেই রাজনীতি এখন আর নেই। আমাদের মোদিজি দেখিয়ে দিয়েছেন কিভাবে মানুষের জন্য কাজ করতে হয়। আমাদের প্রধানমন্ত্রী দেখিয়েছেন কিভাবে মানুষের ডেভেলপ করতে হয়। আজকে ভারতবর্ষের প্রত্যেকটা মানুষ খুশি। আজকে শ্রমজীবী বলুন, কৃষক বলুন, যুবা বলুন, মহিলা বলুন, যারা বৃদ্ধরা আছেন তাদের কথা বলুন, সমস্ত অংশের মানুষ, সরকারি কর্মচারী বলুন, প্রত্যেক মানুষ আজকে কেন্দ্রীয় সরকারের, আমাদের মোদিজির নেতৃত্বে যে সরকার চলছে তার উপর খুশি। আমাদের রাজ্যে প্রফেসর ডক্টর মানিক সাহাজির নেতৃত্বে যে সরকার চলছে তার উপর আজকে মানুষ খুশি। তার জন্য এসব বন্ধের রাজনীতি মানুষ নাসাৎ করে দিয়েছে। তারপর আজকে আরেকটি বিষয় যেটা আমরা, এবং আমরা ধন্যবাদ জানাই, আমরা আমাদের দলের পক্ষ থেকে আমরা ধন্যবাদ জানাচ্ছি আমাদের রাজ্যের সমস্ত অংশের মানুষ, জনতাকে, যে আপনারা এই বন্ধকে ব্যর্থ করে দিয়েছেন এবং ডেভেলপমেন্ট যে চলছে, সেই ডেভেলপমেন্টের পক্ষে আপনারা আছেন, তার জন্য সমস্ত রাজ্যবাসীকে অসংখ্য অসংখ্য ধন্যবাদ আমরা জানাচ্ছি। Bureau Report, Kok Khorang.